안녕하세요. UNI 테크볼입니다. 자, 오늘은 M2i 코퍼레이션사의 베스트셀러였던 7인치 와이드 모델, 그 중에서 TOP RE 0700 경제형 제품과 현재 가장 많이 양산되고 있는 TOP RW 0700 WD 이 두 가지 제품에 대해서 차이점에 대해서 설명을 드리겠습니다. 현재는 단종이 된 TOP RE 제품 같은 경우에는 이제 단종이 돼서 생산이 안 되고 있고요. 이제는 이걸로 대체를 하셔야 됩니다. TOP RW 0700으로 이 한 모델만 7인치 참고하시기 바랍니다. 자, 먼저 차이는 파넬 커팅 사이즈라든지 해상도 800에 480, 800에 480 와이드 타입 16:9 동일합니다. 그리고 디스플레이 에어리죠. 디스플레이 에어리어 154에 86, 154에 86 다 동일하고요. 7인치 TFT LCD 칼라 1677만 칼라죠. 1676 밀리언 컬러 동일한데 차이점은 외곽 사이즈가 조금 차이가 나죠. TOP RW 같은 경우에는 외곽 사이즈가 212에 145, 뎁스가 45.6인데 반해서 TOP RE 같은 경우에는 206.5에 136.5 곱하기 뎁스는 44. 얘가 조금 작죠. 반대로 TOP RW가 조금 큽니다. 외곽 사이즈는 조금 다르지만 판넬 커팅 사이즈는 197에 127 동일합니다. 제품을 리플레이스, 교체, 리뉴얼 하는 데는 차이가 없고요. 해상도도 동일하기 때문에 차이가 없지만 외곽 사이즈만 차이 난다는 점, 해상도 동일합니다. 하나씩 세부적으로 차이점에 대해서 확인해 보시면, 자, 뒤로 제품을 돌려 보겠습니다. 자, 뒤로 돌려 보시면 차이가 이제 조금씩 나는데요. TOP RE 같은 경우에는 TOP RE 0700WD 인가전압, 제어전압 24V, 소비전력 15W 뭐 이거는 동일한데, 자, 밑에 통신 포트를 보시면 아래 보시면 9핀짜리 커먼 단자가 하나밖에 없고 이더넷 포트 하나, 그리고 오른쪽으로 돌려보시면 USB 호스터, SD 카드 삽입하는데 반해서 RW07 같은 경우에는 짠, 밑으로 보시면 커먼 단자와 컴2 단자가 두 개입니다. 커먼에 RS232C 전용 상위 컨트롤러와 PLC로 연결할 수 있고, 컴2에는 RS232C부터 422, 485 다 핀 맵 어레이에 따라서 연결할 수 있다는 거. 그리고 돌려보시면 옆으로 여기서 이더넷 통신 포트와 USB 호스트가 있고, 여기 상단 카바를 열어보시면 SD 카드를 장착할 수 있는 슬롯이 있고, 그리고 팩토리 리셋이라든지 SD 리커버리 복구 디스크를 만들 수 있는 공간이 있습니다. 자, 여기에서 확실하게 통신 호환성이라든지 포트가 한 개인데 반해서 RE는 경쟁인데 반해서 포트가 두 개인 거, 이 차이가 가장 크다고 볼 수 있습니다. 그리고 또 부가적인 차이는 뭐냐면 앞에 USB 여기 보시면 젠더 다운로드 프로젝트 파일 열 수 있는 젠더를 이거는 손으로 매뉴얼로 이렇게 뽑아야 되는데 이렇게 열어야 되지만 얘는 살짝 이렇게 당겨 주시면 이게 반자동식으로 이렇게 트리거 방식으로 이렇게 열린다는 점, 이게 좀 편리하고, 그리고 메모리에서도 조금 차이가 있습니다. 메모리가 화면 메모리가 RE 같은 건 경쟁 같은 경우에는 64MB, RW 같은 경우에는 128MB라서 두 배의 차이가 나기 때문에 아무래도 좀 화면을 좀 많이 쓰시고 좀 프로젝트 파일, 작가 파일이 좀 많으면은 RW07로
사용하시는 게 유리하겠습니다. 뭐 그 외에도 인증 같은 경우에는 이게 C라든지 KC 마크 UL까지 있기 때문에 아무래도 뭐 미주 바운드라든지 수출하는데 확실히 좀 더 유리하겠죠. 이제는 TOP RE 제품은 2022년 12월에 단종이 됐기 때문에 이제 사용을 할 수가 없고요. TOP RW 0700WD로 대체를 하시기 바랍니다. 대체하는 방법에 있어서 문제가 생기거나 의문이 있으면 저희한테 연락 주시면 저희가 뭐 방문이라든지 출장을 가서 교체 리뉴얼 해드릴 수 있고요. 제품만 필요하시면은 그냥 제품만 구매하셔도 됩니다. 뭐 문의사항이나 의문점이 있으면 언제든지 전화 주셔가지고 영상의 더보기 설명란에 보시면 저희 연락처가 있으니까요. 언제든지 연락 부탁드리겠습니다. 자, 오늘 여기까지 하겠습니다. 감사합니다.